హలో బ్రదర్స్ అండ్ సిస్టర్, ఈరోజు ఈ వీడియోలో ఇలాంటి ప్లగ్ బాక్స్ చాలామంది పాడైపోయిందని పడేస్తూ ఉంటారు. ఇంకోటి రిపేర్ చేయడానికి మళ్ళీ డబ్బులతో కొత్త ప్లగ్ బాక్స్ కొనుక్కోవచ్చు అని చెప్పేసి కూడా పడేస్తూ ఉంటారు. సో మీకు కరెంట్ పని రాకపోయినా కానీ ఈ వీడియోలో మీకు మీరే ఎలా రిపేర్ చేసుకోవాలో క్లియర్గా బేసిక్స్ అన్నీ నేర్పిస్తాను. మీకు సింపుల్గా మీరే ఇళ్లలో రిపేర్ చేసేసుకోవచ్చు. ఫస్ట్ దీన్ని చెక్ చేయడం ఎలా చూపిస్తాను. మీకు బేసిక్స్ రాపోయినా కరెంట్ పని గురించే తెలియపోయినా టెస్టర్ తీసుకోండి. ఫస్ట్ ప్రతి ఒక్కరి ఇంట్లో టెస్టరు, కటింగ్ డ్రైవర్, ఇన్సులేషన్ టేపు, ఒక స్క్రూ డ్రైవర్ని కంపల్సరీ కొనుక్కోండి. ఎమర్జెన్సీకి పనిచేస్తుంది మీకు. ఇది కొనడం వల్ల మీకు ఎటువంటి నష్టం లేదు. స్విచ్ ఆన్ చేశాను. ఇప్పుడు చూసినట్టయితే లైట్ అలగట్లేక టెస్టర్ పెట్టాను. కరెంట్ సప్లై కూడా వస్తుంది కానీ స్విచ్ పాడైపోయింది. పనిచేస్తుంది కానీ స్మెల్ వస్తుంది కొద్దిగా. చూసినట్లయితే ప్లగ్ ఇక్కడ కాలిపోయింది. సో ఇలా ప్లగ్ కాలిపోతే ఇలా వైర్ కట్ చేసేసుకొని మీరు 2 పిన్ ప్లగ్ వేసుకోవచ్చు, లేదంటే 3 పిన్ ప్లగ్ వేసుకోవచ్చు. ఫస్ట్ మనకి బేసిక్గా ఒకటి వైర్ పాడైపోతుంది, అండ్ రెండోది ఇలా లోన్ అంతా బాగానే ఉంటే ఈ వైర్ని చేంజ్ చేసేసుకుంటే మీరు ప్లగ్ బాక్స్ కొత్తది కొనవసరం లేదు, వైర్ను మార్చేసుకోవచ్చు. ఇది పాడైపోతే ఏం చేయలేము, ఇంకా ప్లగ్ బాక్స్ పడేసుకోవాల్సిందే. సో వైర్ వచ్చేసి బాగా హెవీగా ఉంది, ఇందులో థిక్నెస్ వచ్చి తక్కువ ఉంది. చూడొచ్చు, దీని థిక్నెస్ వచ్చేసి తక్కువ ఉంది బాగా. ఈ వైర్ కూడా 3 మీటర్స్ ఉంది అంతే. ఇది 5 మీటర్స్ ప్లగ్ బాక్స్, కానీ 3 మీటర్స్ ఉంది. వైర్ కూడా బాగా లాగుంది. నాకు ఇది నచ్చలేదు. మాకు ఈ ప్లగ్ బాక్స్కి ఎక్కువ వైర్ పెట్టుకోవాలనుకుంటున్నాను. సో మీకు మార్కెట్లో ఇదిగోండి గోల్డ్ మెడల్ది, లేదంటే ఇలాంటి వైర్ మీకు దొరుకుతుంది. 2 కోర్ వైర్ అంటే ఎవరైనా ఇస్తారు. బాక్స్లో ఉన్న వైర్ క్వాలిటీను ఈ వైర్ క్వాలిటీ చూపిస్తాను మీకు. కంపెనీ వాడు ఇచ్చిందానికన్నా ఇదే బెటర్గా ఉంది, 2 కోర్. సో నేను ప్లగ్ బాక్స్కి ఈ వైర్ వేసేసుకుంటున్నాను. ప్లగ్ బాక్స్ పాడైపోతే మెయిన్ ఈ వైర్ పోతుంది, ప్లగ్ పోతుంది. ఈ రెండు మార్చేసుకుంటే మీకు ప్లగ్ బాక్స్ పనిచేస్తుంది. ఇందులో ఐటమ్స్ ఏమైనా కానీ పోతే మాత్రం ఇంకా ప్లగ్ బాక్స్ పడేసుకోవాల్సిందే. సో ఇందులో వైర్ కనెక్షన్ కూడా చాలా సింపుల్గా ఉంటుంది. ఒక వైర్ చూసారనుకోండి, ఇలాగా ఒక సిరీస్ ఉంటుంది, ఇంకో వైర్ ఇంకో సిరీస్ ఉంటుంది. సో దాన్ని బట్టి మీరు పెట్టేసుకోవచ్చు. ఒక వైర్ అంతా ఒక పక్క ఉంటుంది, ఇంకో వైర్ అంతా ఒక పక్క ఉంటుంది. దాన్ని ఒక్కసారి మీరు చూసి అర్థం చేసుకుంటే మీకు అర్థమైపోద్ది. దాని ప్రకారం వైర్ ఒకదానికి ఇది ఇచ్చేస్తే సరిపోద్ది. ఏసీ కరెంట్ వచ్చేసి మీరు ఎట్లాగ ఇచ్చినా పనిచేస్తుంది అనమాట. అటు ఇటు అయినా రివర్స్ పడిద్ది అంతే, కానీ మీకు కంపల్సరీ వర్క్ చేస్తుంది. సో మీరే చేసేసుకోవచ్చు. పిల్లలు ట్రై చేయవాకండి, ఇళ్ళల్లో షాక్ కొట్టిద్ది. జాగ్రత్తగా, పెద్దోళ్ళు అయితే కొద్దిగా వాళ్ళు కూడా తెలియని వాళ్ళు అయితే జాగ్రత్తగా చేసేసుకోవచ్చు. ఓకేనా? అయితే ఈ వైర్ ఎక్కించేసుకున్నాను నేను. దీన్ని 2 పిన్ ప్లగ్ వేసేసుకుంటే సరిపోతుంది. 2 పిన్ ప్లగ్స్లో కూడా కొన్ని క్వాలిటీస్ చేంజెస్ ఉంటుంది, నేను చూపిస్తాను. అన్ని 2 పిన్ ప్లగ్స్ ఇలాగే ఉంటుంది. అయితే ఇది కొద్దిగా ప్లాస్టిక్ క్వాలిటీ ఉంటుంది, త్వరగా కావదు. అయితే మామూలు ప్లగ్స్కి ఈ ప్లగ్స్కి ఇదే తేడా. చూడండి ఇది ఎంత థిక్నెస్గా ఉందో. ఇది వెల్డింగ్ మిషన్స్ కూడా యూస్ చేసుకోవచ్చు. చూసారా ఎంత థిక్నెస్ ఉందో. ఈ పైన మీకు వచ్చేసి మామూలు ప్లగ్లకి వచ్చేసి గొట్టంలాగా వస్తుంది. ఊరికే కటింగ్ లేయర్తో ఇలా నొక్కితే, మీకు కటింగ్ లేయర్తో ఇలా నొక్కితే మీకు ఇదైపోద్ది. కానీ ఇది అలా కాదు, చూడండి ఎంత హెవీగా ఉందో. సో
సో ఈ కంపెనీ వచ్చేసి మిలియన్ కంపెనీ అంట. ఇంతకుముందు మెల్టెక్ అని ఉండేది, ఇప్పుడు మార్చారు మిలియన్ కంపెనీ. అదే కంపెనీ పేరు మారింది. సో ఇలాంటి హెవీది యూస్ చేసుకోండి. స్విచ్ కొద్దిగా ప్రాబ్లం ఉంది. ఒకవేళ మీరు స్విచ్ పోతే స్విచ్ తీసేసి డైరెక్ట్ చేసేసుకోవచ్చు. ఓకే, తిప్పి పెడతాయి మీకు. సరే, ప్లగ్ తిప్పి పెట్టిన తర్వాత మీకు డైరెక్ట్ సప్లై పాస్ అవుతుంది. చూసారా, కరెంట్ రావట్లేదు. ఇప్పుడు ఆల్రెడీ కరెంట్ ఉంది. ఆఫ్ చేయంగానే మీకు ఇప్పుడు స్విచ్ ఆఫ్లో ఉంది, కరెంట్ చూడండి సప్లై రెండిట్లో వస్తుంది. అంటే దీని అర్థం ఏంటంటే న్యూట్రల్ వైర్ కట్ అయితే మీకు రెండిట్లో సప్లై వస్తుంది. ఆన్ చేస్తే ఒక దాంట్లోనే వస్తుంది సప్లై. చూడండి, ఇలా రెండిట్లో సప్లై వస్తుందంటే న్యూట్రల్ వైర్ కట్ అయిందని మీరు దాన్ని చెక్ చేసుకోవాలి. ఒకవేళ రెండిట్లో కరెంట్ రాలేదంటే ఫేస్ కూడా చెక్ చేసుకోవాలి. ఇప్పుడు చూడండి, స్విచ్ ఆన్ చేసాం, ఒక దాంట్లోనే వస్తుంది. చూసారు కదా, మీరు సింపుల్గా ఏసీ సప్లైని కనిపెట్టవచ్చు అన్నమాట. న్యూట్రల్ వైర్ కట్ అయితే రెండిట్లో సప్లై వస్తుంది, 2 పిన్స్లో సప్లై వస్తుంది. అదే ఫేస్ కట్ అయితే రెండిట్లో సప్లై రాదు. ఇదే పని గుర్తుపెట్టుకోండి మీరు. ఎందుకంటే ఏసీ కరెంట్ వచ్చేసి మీకు ఇలా రొటేషన్ అవుతుంది, ప్లస్ వెళ్ళి లైట్లోకి వెళ్ళి మళ్ళీ రిటర్న్ అవుతుంది అనమాట. మనకు అందుకే షాక్ కొట్టింది. మీరు ఒక ప్లాస్టిక్ చైర్ మీద వాటి మీద కూర్చుంటే మీకు షాక్ కొట్టదు. ఇదే ట్రిక్. అందుకే కాకులు మీరు వైర్ల మీద కూర్చుంటే షాక్ ఎందుకు పడుతుంది అంటే అది సింగిల్ డైరెక్ట్ ఫేస్ మీద కూర్చుంటుంది. అదే ఇంకో వైర్ న్యూట్రల్ మీద వేస్తే దాన్ని షాక్ కొట్టింది. సో ఇదే ఏసీలో ఉన్న ట్రిక్. ఈ బేసిక్స్ తెలిస్తే మనం కరెంట్ పని చేసేవచ్చు. దీనికి మనం ఆకాశం నుంచి ఊడిపడ అవసరం లేదు, ఎవరైనా కరెంట్ పని చేయవచ్చు. నేను కూడా అలాగే నేర్చుకున్నాను. నేను ఎవరి దగ్గర నేర్చుకున్నాను, నా ఓన్గా ఇలా బేసిక్స్ తెలుసుకొని చిన్నగా అలాగే నేర్చుకున్నాను. మీరు కూడా ఇలా మీ ప్లగ్ బాక్స్లు అలా చిన్నగా ఇళ్లలో కరెంట్ పనులు చేస్తూ ఉంటే మీకు కూడా అలవాటు అయిపోతుంది. సో చిన్న పనులు వాటికి ఎలక్ట్రీషియన్ రారు, ఒకవేళ వచ్చినా ఎక్కువ అమౌంట్ తీసుకుంటారు. దాన్ని బట్టి మీరు నేర్చేసుకుంటే మీకే బెస్ట్.